యాక్టింగ్తోనే కాకుండా తమ సింగింగ్తో కూడా తమ ఫ్యాన్స్ని ఆకట్టుకున్న మన టాలీవుడ్ హీరోస్ ఎవరో ఈ వీడియోలో మనం ఇప్పుడు తెలుసుకుందాం. అంతకంటే ముందు మన ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. మెగాస్టార్ చిరంజీవి గారు మాస్టారు సినిమాలో అరే తమ్ముడు అంటూ స్వయంగా పాటను పాడారు చిరంజీవి గారు. అలాగే మృగరాజు సినిమాలో కూడా చాయ్ చటుక్కున తాగరాబాయ్ అనే పాటను పాడారు. నటసింహం నందమూరి బాలకృష్ణ గారు నటించిన పైసా వసూల్ మూవీలో ఆయనే స్వయంగా మామా ఎక్ పెగ్లా అనే పాటను పాడారు. ఈ పాట సోషల్ మీడియాలో సంచలనం సృష్టించింది. మన టాలీవుడ్ మన్మధుడు నాగార్జున గారు తన స్మైల్తో ఎంతోమంది అభిమానులను సొంతం చేసుకున్నారు. హీరో శ్రీకాంత్ గారి కొడుకు రోషన్ హీరోగా వచ్చిన మూవీ నిర్మలా కాన్వెంట్. ఈ మూవీలో కొత్త కొత్త భాష అనే పాటను నాగార్జున గారు స్వయంగా పాడారు. వెంకటేష్ గారు విక్టరీ వెంకటేష్ గారు కూడా ఆయన నటించిన గురు సినిమాలో జింగిడి జింగిడి అనే పాటను పాడారు. జూనియర్ ఎన్టీఆర్ గారు రీసెంట్గానే త్రిబుల్-ఆర్తో భారీ హిట్ని అందుకున్నారు. మన టాలీవుడ్లో ఎక్కువ పాటలు పాడిన హీరో ఎన్టీఆర్ గారే. కంత్రి, యమదొంగ, నాన్నకు ప్రేమతో, అదుర్స్ వంటి మూవీస్లో పాటలు పాడారు. రవితేజ గారు మాస్ మహారాజా రవితేజ గారు కూడా ఆయన నటించిన పవర్ మూవీలో నోటంగి నోటంగి పాటను పాడారు. జయం సినిమాతో తన సినీ కెరీర్ని స్టార్ట్ చేశారు హీరో నితిన్ గారు నటించిన ఇష్క్ మూవీలో కోడివాయ లచ్చమ్మది అనే సాంగ్ని పాడారు. విజయ్ దేవరకొండ గీతా గోవిందం మూవీతో సూపర్ హిట్ని అందుకున్నారు విజయ్ దేవరకొండ గారు. ఈ మూవీలో అమెరికా గర్లైన అనే పాటను విజయ్ దేవరకొండ గారు స్వయంగా తానే పాడారు. మంచు మోహన్ బాబు గారి కుమారుడిగా తెలుగు తెరకి పరిచయం అయ్యారు మంచు మనోజ్. ఈయన నటించిన పోటుగాడు మూవీలో ప్యార్ మే పడిపోయానే అంటూ పాటని పాడారు. చూసారుగా, యాక్టింగ్తోనే కాకుండా తమ సింగింగ్తో కూడా ఫ్యాన్స్ని సంపాదించుకున్న మన టాలీవుడ్ హీరోస్. వీడియో నచ్చితే లైక్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.